ด้วยจ้าพี่น้อง คั่วอะไรจ๊ะ คั่วถั่วจ้า ถั่วดิน ถั่วดินจ้า พี่น้องเพิ่นคั่วถั่วดิน ใส่หยังบ่นี่ ใส่หยังนี่ ใส่ทรายบ่ ใส่ทรายจ้า ใส่ทรายให้มันฮ้อน ถั่วดินมีแต่หน่วยใหญ่ๆ นี่มันสุกแล้ว อ๋อ ซุ่มสุกแล้ว อันนี้กำลังฮ้อน ใส่กระสาบแล้ว นี่เหรอ พี่น้อง ปาดเดียว จังซี่ล่ะเพิ่นคั่วบักถั่วดิน ถั่วลิสง ถั่วดินบ้านเรา แม่ไปหยัง อยู่ตรงไฮ่ตรงนาเด้อ อยู่ตรงนา จะอายเฮ็ดหยัง ตรงไฮ่ตรงนาก็เป็นจังซี่ล่ะ มันบ่แม่นอยู่ในห้าง อยู่หม่องใดก็เป็นคือกันหมดนั่นล่ะ ตรงไฮ่ตรงนาสิมันคือจังรีสอร์ทนี่มันก็บ่แม่นดอกเนาะจ้า พี่น้องว่าบ่ มันก็เป็นตรงไฮ่ตรงนาจังซี่แหละ หม่องเฮ็ดไฮ่เฮ็ดนาเนาะ ของเกษตรกรเนาะ สิให้มันคือรีสอร์ทมันก็บ่แม่นล่ะ เดี๋ยวมันว่ามันเจียเดี๋ยว ถั่วลิสง นี่หม้อน้อย อันนี้ก็คั่วแล้ว อันนี้คั่วแล้วนะจ๊ะ ไปกินเลย คั่วแล้วนะคะ ไปฝากพี่น้อง นี่ ก็มีหลานน้อยสองคนบ่ ลูกผู้ใด บ่ แล้วเจ้าก็มีหลานน้อยเต้นเนาะ นั่นเลย เป็นหยังลูกหล่ะ หึ อุดมถมนมเพิ่นก็ใหญ่เป็นหมดแล้วล่ะ แล่นมาถามข่อย เจ้าจำผมได้บ่ เพิ่นน่ะ จำได้ ก็เลยว่า ปฐมบ่ เออ นั่นล่ะ นี่ดูนี่โจทย์จะว่าเฮ็ดอีหยัง ไม่โทษ ตะกี้เพิ่นถามว่า เจ้าฮู้จักผมบ่ เพิ่นน่ะ เป็นไผล่ะ หลานยายพัด เพิ่นว่า พัดใด พัดคุ้มปุ้นบ่ บ่ พัดอันแม่ยายเย็น เพิ่นน่ะ เพิ่นว่า อ๋อ ลูกยายโฮม ก็เลยคิดว่าจั่งซี้ จักจะว่าหนูอะ แต่ไม่ค่อนดอก ที่ไส เพลงสั้น สั้นเย็นกับ คนอยู่ในห้องแอร์พุ้นแหม ก็บ่มีรถหยังสั่น จักแล้ว อยู่ในห้องแอร์ บ่มีรถแอร์ รถ บักถั่วดินจ้ะ ถ่ายมาฝากพี่ฝากน้อง โสกันเว้านัวหัวม่วนมาฝากเด้อ คลิปบ้านๆเฮานี่ล่ะจ้า